కష్టాలు వచ్చినప్పుడు కాలాన్ని తిట్టకు, నాకే ఎందుకు ఇలా అవుతుందని. ఒక్క మాట గుర్తుంచుకో, కాలం మంచి ఆటగాడికే పోటీ ఇస్తుంది, కానీ చేతగాని చవటలకు కాదు. ఆడిచూడు, గెలుపు చాలా గొప్పగా ఉంటుంది. మన వాళ్ళు ఎప్పుడు మనల్ని ఏడిపించరు, మన అనుకుని మనం పొరబడిన వారే మనల్ని ఏడిపిస్తారు. బ్రతుకు సమరములో గెలవటానికి అసలైన బలమైన ఆయుధం ఆత్మవిశ్వాసం. ఖర్చు మితిమీరితే అప్పు, మనసు గతి తప్పితే తప్పు, ఈ రెండు మనిషి పురోగతికి పెనుముప్పు. మంచి పని జరుగుతుందంటే నలుగురు బాధపడ్డా పర్వాలేదు, నీ వలన ఒకరు ఎడవలసిన పరిస్థితి రాకుండా బ్రతికితే చాలు. ఇంతకు మించి జీవితంలో పెద్దగా తెలుసుకోవలసింది ఏం లేదు. పుట్టింట్లో గారాబంగా పెరిగిన కోడలిని పెళ్ళైన కొన్ని రోజులకే బండెడు చాకిరీ చేయమంటే ఎలా? కరెంటు లేనప్పుడు మాత్రమే ఉపయోగపడే కొవ్వొత్తిలాగానే కొన్ని బంధాలు అవసరమైతేనే మనల్ని వెతుకుతారు. మోసేవారికి కావడి బరువు, రాసేవాడికి అక్షరం విలువ, సంపాదించేవారికి డబ్బు విలువ, కష్టపడేవారికి బతుకు విలువ, పండించేవారికి పంట విలువ, బాధ్యత ఉన్నోడికి బంధం విలువ, భవిష్యత్తు మీద ఆశ ఉన్నోడికి చదువు విలువ, లక్ష్యమంటూ ఉన్నోడికి జీవితం విలువ తెలుస్తుంది. గొప్ప వాళ్ళందరూ మన వాళ్ళు అయితే బాగుండు అనిపిస్తుంది, కానీ మనవాడు గొప్పవాడైతే మాత్రం తట్టుకోలేరు. అందరికీ ఉండేది పిడికెలంత హృదయం, కానీ ఒక్కొక్కరికి అందులో ఉన్నదేమో సముద్రమంత గాయం. వృద్ధాప్యం ఎంత భయంకరమైనదంటే, ఊరికే తింటూ ఖాళీగా కూర్చుంటున్నావు అని గోరు ముద్దలు తిన్న సంతానం చేత అనిపించుకునేంత. మూర్ఖునితో వాదన బోర్లించిన కుండపై నీళ్లు పోసినట్లే, ఎంత పోసినా చుక్క నీరు కూడా కుండలోకి వెళ్ళదు. అలాగే మూర్ఖునితో ఎంత వాదించినా ఫలితం శూన్యం. బాధ్యత తెలియని వారికి పనులు అప్పగించకు, బంధాలకు విలువ ఇవ్వని వారితో బంధుత్వం కలుపుకోకు. పోరాటములోనైనా మృత్యువులోనైనా నీ శక్తిని నమ్ముకోండి. ప్రపంచంలో పాపం అనేది ఉంటే అది మీ బలహీనత మాత్రమే. పడుతున్న వర్షం ఆగిపోతే పైకి చూస్తాం, నిజానికి పక్కకు చూసినా తెలుస్తుంది. కానీ మనకు అలవాటే కదా దగ్గర ఉన్న వాటిని వదిలేసి దూరంగా ఉన్న వాటిని చూడడం. ఇతరులతో పోల్చుకోవడం, ఇతరుల నుండి ఆశించడం, ఈ రెండూ వదిలేస్తే సగం సమస్యలు పోతాయి. ప్రతిరోజు నీకు ఉన్న టైంలో వాడుకున్నది ఎంత, వృధా చేసింది ఎంత అని లెక్క చూసుకున్నావంటే నిన్ను మించిన వాడు ఇంకొకడు ఉండడు ఈ జగంలో. ధనాన్ని చూసి దరిచేరే బంధువులు, అందాన్ని చూసి కలిగే ప్రేమ, అవసరం కోసం కలుపుకునే స్నేహం ఎన్నటికీ శాశ్వతము కావు.